เห็นไหม วันก่อนอินโดนีเซียตกแล้ว มาเลเซีย แอร์ไลน์ คนตายตั้ง 200 กว่าศพ ก็นานๆมันตก ไม่ใช่ตกทุกวัน ก็ตกทีหนึ่ง 200 กว่าศพมัน ไอ้รถเครื่องคว่ำทุกวันไม่แรงกว่า รถเครื่องคว่ำก็ไม่คนตาย 200 กว่าศพที ไม่เคยมีประวัติว่ารถเครื่องเคยคว่ำตาย 200 กว่าศพ ถ้ารถเครื่องเคยคว่ำทีหนึ่งตาย 200 กว่าศพ มาเอาที่ผม ผมให้ศพละ 1 ล้าน คุณเห็นไหม เราเครื่องบินไม่ปลอดภัย มาเลเซีย แอร์ไลน์ คนตายตั้ง 200 กว่าศพ เราต้องแสดงความเสียใจ 8 เดือน 9 เดือนแล้วยังรื้อหาซากเครื่องบินไม่พบ ผมเดี๋ยวค้นจบแล้วในเป๋าหนังสือนักเรียนโลกก็มาใหม่ แล้วไปอยู่ปื้อในเป๋าหนังสือนักเรียนโลกมึงล่ะ ไม่รู้ เห็นนักข่าวมันสันนิษฐานว่าน่าจะตกมหาสมุทร ปูน กูเดินพรางนะ กูขี้คร้านรื้อสมุดกู ลำบาก ผมเตียวหาทุกจุดแล้วในมหาสมุทรไม่พบ มีแต่ยางลบกับดินสอ หันวันก่อนพบไม้บรรทัดหักอันหนึ่ง พาไปให้ ผอ. แล แกว่าไม่ใช่ปีกเครื่องบิน อ๋อ ที่ไหนมึงล่ะ ในโรงเรียนวัดนาควนลัง ลูกผมเรียนอยู่อันเป็นนั่น นั่นลูกศิษย์ก็เรียนอยู่นั่น หนังน้องบอล ลูกทุ่งวัฒนธรรม เด็กเสียปีเลย ได้รางวัลพระราชทานนั่น อ๋อ เรียนดี โรงเรียนนาควนลัง อ๋อ โรงเรียนวัดนาควนลังนี่สุดยอด ไม่ต้องส่งไปเรียนที่โรงเรียนอื่นไหม สอนดี โรงเรียนวัดนาควนลัง ตอนนี้เป็นโรงเรียนในขวัญ โรงเรียนในขวัญคือพัฒนา ครูหลับทั้งวัน อ้าว เห็นว่าในขวัญ นั่นในขวัญคำ บางทีตี 8 แล้ว อ้าว ทำไมนักเรียนไม่เข้าแถว เด็กหลับไปแล้ว ยังครูตั้งเกรงแล้ว ในเป๋ารื้อแล แต่ว่าฟ้าไม่ใช่ตำราสอน ไอ้ร้อย ปุ๋ยไว้สัตว์ ปอหลาน ตกลงไปไหมก็ไป ไปรถมึงนั่นแหละ แต่ว่าถ้าตึงไปรถผมต้องมัดจำล่วงหน้า 3 วัน ถ้าไม่มัดจำผมไม่ไป ผมไล่เรื่องไว้รถคันนี้เว้ย เออ มัดจำก็ได้ ไม่เจ็บปืนเลย ได้ มัดจำได้ แล้วพี่หลวงไปวันไหนครับ ไปวันนี้ อ๋อ วันนี้ไม่ได้ ต้องไปต่อรื้อ มันไม่ครบ 3 วันตามสัญญามัดจำ เจ้าของรถครับ ลงมาจัดกับกูวานี่ครับ ลงมาจากอับ ตัวเดียวถ้ากูแพ้แล้วรถคันนี้กูป้อนให้เองเลยครับ ลงมาจัดกับกู ลงมา ขอโทษครับ ผมไม่สามารถลงไปจัดกับพี่หลวงได้ครับ ใช่แต่ลงมาจัดไม่ได้อะ พอดีก็ตำรวจไปติดกับรถไว้แล้วครับ ผมไม่สามารถออกไปไหนได้ ขนาดเจ็บพุงเยี่ยวยังเยี่ยวใส่รูท่อรถ ถ้าเคยปอมหมดแต่เด็ดเถอะ ได้เรื่องกูแหละ ตกลงไปไม่ไป ไป แต่ถ้าไม่มัดจำไม่ได้กับผมผู้ใหญ่แดงนี่ พรรคพวก ไม่เกี่ยว ผู้ใหญ่แดง ผู้ใหญ่แดงไม่ว่า เปล่าไป ไม่เกี่ยว กันไม่มัดจำผมไม่ไป มันเกี่ยวไร ไม่เอา กันไม่มัดจำผมไม่เชื่อใคร คนเดียวโยลอกกันเพน อันวันก่อนติงแล้วรับคนที่บ้านโพ นี่ครับ ไอ้บ่าวอันว่าไปส่งมันโลตัสที่เอาตอนไหน ผมว่าผมไปโลตัสผมขอ 200 ขาดทุนตั้ง 3,900 ซอย มันไปโลตัสภูเก็ตนู้น โอ้ บ้า มาถึงโลตัสหาดใหญ่ พอเราจอดไม่ลง หยาดมาจริงเบลอแทง เห็นมึงไม่ตีไปปลัดรถ ตีปลือได้ มันจีเอวไปหล่อนแปลบ ปืนเหรอ มันตุ้งก๋วยเตี๋ยว อ้อ